ބަރަކާތްތެރި ރަމަޟާން މަސް އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ޙިކުމަތާ ފައިދާ ދަސްކޮށްދޭ. އެހެންވީމަ، މި ބަރަކާތްތެރި ރޯދަ މަހާ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ އަޅުކަމުން ވަރަށް މުހިންމު އާދަތަކެއް މީހާ އަމިއްލަ ނަފްސަށް އާދަ ކުރުވިދާނެ. އެގޮތުން ހިނގާ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް އަމިއްލަ ނަފްސަށް ވަރަށް މުހިންމު އާދައެއް އާދަ ކުރަމާ. މިސާލަކަށް، އަޅުގަނޑުމެން ފޫހިފިލުވުމަށްޓަކާ ވަރަށް ގިނަ މީހުންނަށް ކުރެވޭ ކަމެއް ނެތިމޮށުން، އެހެން މީހުންގެ ވާހަކަ ދެއްކުން. އެއީ ވަރަށް ބޮޑު ފާފައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުއުމިނުން އެކަކު އަނެކަކުގެ މަސް ކެއުން، އެކަކު އަނެކަކު ނެތްތާގަ ނެތިމޮށުން ޙަރާމް ކުރައްވާފައި. ولا يغتب بعضكم بعضا. ކަލޭމެން އެއްބަޔަކު އަނެއްބައެއްގެ ޣީބަ ނުބުނާށޭ. އެހެން ނަމަވެސް، ވަރަށް ގިނަ މީހުންނަށް ފޫހި ފިލުވަން ވެސް ނުވަތަ ކަމަކާ ނުލާ ވެސް ކުރެވޭ ކަމެއް، ބަރަކާތްތެރި ރަމަޟާން މަހުގަ ދޫކޮށްލަންވީ އާދައެއް، ހުއްޓާލަންވީ ކަމެއް، ޣީބަ ބުނުން ހުއްޓާލުން. މީހުންގެ ގޯސް ވާހަކަ އެމީހުން ނެތްތާގަ ދެއްކުން ހުއްޓާލުން. ނަފްސަށް އާދަ ކުރުވަން ޖެހޭ ވަރަށް ބޮޑު ހެޔޮ ކަމެއް.